ตี้เจ็ด บ่ยอมเข้าร่วมประชุม เพราะเจื้อต๋นบุญหลายวัดบ่ไปร่วม ข้อตี้แปด อ้างเป๋นต๋นวิเศษ ตี้ได้เสด็จลงมาจากบนฟ้า มีดาบฝักทองคำตกสู่แต้นปู๋จา ได้ตกลงมาจากบนฟ้าสวรรค์ เวลาเดินก๋างฝน บ่เปียกบ่จุ่ม คนตอยหลายลุ่มๆ จ๋นปอดดปองง เวลาครูบาท่านเดินธุดงค์ ครูบาได้เตียวสูงลอยเหนือดินหลายศอก เตวบุตรเตวดาส่งมาจากสวรรค์ ครูบาศีลธรรมจึงแคล้วภัยหลุดรอด มีข้อกล่าวหาจะเอาครูบาติดคอก เจ้าหน้าตี้ล้อมรอบไต่สวนสืบต่อ ใบบัวศรัทธาฮู้ข่าวครูบาจะโดนกักตั๋ว ตึงเมียตึงผัวน้ำต๋าปอหลั่ง สถานตี้กักตั๋วคือวัดพระธาตุละปูน สงสารต๋นบุญครูบาต้านนี้ กักตั๋วอยู่ละปูนเป๋นเวลา 1 ปี๋ หลงท่าหลงลี้เสียอกเสียใจ๋ แล้วย้ายไปกักตั๋วอยู่ตี้เวียงเจียงใหม่ คือวัดป่ากล้วยหรือวัดศรีดอนชัยใน แม่กำได้ 3 เดือน 8 วัน หื้อต้านอยู่กับตี้ แขวงอำเภอลี้ เจ้าคณะมาสอบสวน รวมแล้วเป๋น 4 วันว่าอี้ ต๋นบุญล้านนาแห่งอำเภอลี้ ได้ถูกส่งตั๋วไปสอบสวนตี้กรุงเทพฯ แหมฝ่ายบ้านเมืองจัดเกียมก๋ำลัง เพราะว่ากลัวเหตุก๋ารณ์เขาแย่งชิงตั๋วต้าน จากเจียงใหม่ไปขึ้นรถไฟละปูน อี่ปู่อี่ลุงปอเป๋นไห้ไห้ฮ้องฮ้อง คนหลายร้อยหลายปันต่างก็มาแวดล้อม ไต่ลัวะไต่ยองไหลเข้ามาสนสน ครูบานั่งรถไฟไปได้ตึง 3 วัน กว่าจะไปเถิงตี้หัวลำโพงโน้น เจ้าแม่โน้น แล้วได้นั่งรถยนต์จะได้ไปไหว้ไปกราบ ครูบาต้านเจ้าได้ฮับความเมตต๋าจากสมเด็จพระสังฆราช ได้นำครูบาไปพักวัดแดนเด็ดขาด เบญจมบพิตรตี้กรุงเทพฯ บางกอก หน่อนายลงหนังสือพิมพ์จื้อบางกอกไทย ครูบาศรีวิชัยไล่ดังไปทั่วประเทศ คณะกรรมการได้สอบสวนข้อหา ว่าต้านครูบาป๊นความผิดใส่ ครูบาศรีวิชัยเลยได้ไปสาไปไหว้สมเด็จพระสังฆราชต๋ามจุดประสงค์ พระสังฆราชว่าครูบาอ่อนน้อม ทำตั๋วต๋นบ่มีเล่ห์บ่มีกลวน เจ้าแม่วนว่าต้านทำตั๋วต๋นบ่ปิดบังสักอย่าง เปิ้นหื้อครูบาได้ป๊นข้อกล่าวหา ปิ๊กไปจ๋ำพรรษาวัดตี้เกยกึ๊ดสร้าง ได้พระราชทานสตางค์หื้อแถมซ้ำ มอบหื้อครูบามาตึง 60 บาท ต๋นปุ๊บแล้วได้นั่งรถไฟปิ๊กสู่เมืองละปูน ได้ฉายานักบุญแดนล้านนายิ่งใหญ่ จากเมืองละ ปูนมาเถิงวัดบ้านปาง แล้วได้เดินตางเข้าเขตอำเภอลี้ เกียมเครื่องไตยตานสิ่งดีงามว่าอี้ เครื่องสักการะจะนำไปถวาย ไปไหว้ไปสาเจ้าคณะแขวงลี้ ต๋นดีองค์ดีบ่มีพิษบ่มีภัย นายเจ้าแม่นายเจ้าคณะดีใจ๋ ท่านได้อภัยยกโต้ เจ้าคณะแขวงลี้ท่านยังประหลาดใจ๋ ว่าครูบาศรีวิชัยบ่เกียจบ่โขด สมแล้วตี้ต้านเป๋นต๋นบุญประเสริฐ และยังไปคารวะเจ้าคณะละปูนต่อ นายเนืองบ่โขดบ่แค้น บ่ฝืดบ่เคือง ยังไปเคารพแผวเจ้าเมืองจังหวัดเจียงใหม่ วัดดอยสุเทพ ครูบาสร้างถนนต้องมีมารผจญ หื้อได้เดือดร้อน ต้องมารผจญเป๋นครั้งตี้สอง พระสงฆ์เจียงใหม่ได้ตั้งข้อกล่าวหา งานน้อยงานใหญ่ต้องเจออุปสรรค สร้างถนนหนตาง สร้างวัดสร้างวานา แม่นา สามข้อกล่าวหาอันฉกาจยิ่งใหญ่ ข้อนึ่ง ฝ่าฝืนก๋านปกครองของสงฆ์ ข้อสอง ทำตั๋วปกครองวัดเหนือใต้ ก็ตึงบ่ว่าวัดน้อยวัดใหญ่ และเจ้าอาวาสตึงหัววัดต่างๆ แถมกับสำหรับข้อกล่าวหา อันข้อตี้สามว่าบูรณะก่อสร้างบ่ได้ฮับอนุญาต จะได้เข้ากรุงเทพฯเป๋นครั้งตี้สอง จาวบ้านจาวจองน้ำต๋าปอย้อย กะเหรี่ยงมูซาหลายปันหลายร้อย ไตเขินไตยอง ปอเต๋มวัดพระสิงห์ ก่อนว่าครูบาบ่ขึ้นมาเจียงใหม่ คงบ่มีเรื่องฮ้ายเกิดขึ้นจริงๆ นายเจ้าแม่นิ่งหันต๋นจ๋ำศีลจะได้เข้ากรุงเทพฯ ปี้น้องบางคนพ่องก็บ่ปอใจ๋ เพราะคณะฝ่ายสงฆ์เจียงใหม่เป๋นเหตุ จะได้ล่องไปสอบสวนตี้กรุงเทพฯ แล้วได้ขึ้นรถไปตี้จังหวัดเจียงใหม่ ไผหลีครูบาทำดีแล้วยังบ่ได้ดี ยังมีมารมาขีปารมีของต้าน ได้ตึง 6 เดือนปายแหม 17 วัน ระยะทำก๋านสอบสวนครั้ง ปิ๊กมาสู่เมืองบุญเมืองละปูนบ้านปาง ครูบาศีลธรรมได้ลั่นวาจา บ่ขอปิ๊กมาเหยียบย่ำเจียงใหม่ เห็นว่าน้ำปิงบ่ไหลขึ้นแต๊กานา แม่นาจึงบ่ยอมขึ้นมาเหยียบแผ่นดินเจียงใหม่ ศรัทธาเจียงใหม่ได้ไปนิมนต์ ขอต้านมาสร้างวัดตี้ค้างเอาไว้ ครูบาปฏิเสธตึงบ่ยอมไป จะจ๋ำเอาไว้จ๋นมรณภาพ เมืองเจ้าหลวงองค์สุดท้ายของเมืองละปูน ได้นิมนต์ต๋นบุญมาพำนักวัดเจ้าแม่ ครูบาได้ไปพักวัดจามเทวี สะพานข้ามนาทีไปสร้างเป๋นครั้งสุดท้าย ป่าตอง จาวบ้านจาวจองได้เดินสัญจรตึงวันกำ เจ้าท่านกำ ต๋อนนั้นครูบาศีลธรรมก็เกิดอาก๋านอาพาธ ร่างก๋ายสังขารก็เริ่มผ่ายผอม สังขารสั่นคลอน บ่เตี้ยงบ่มั่น ไปพำนักวัดจามมาเตวี แถมนั้นจะกลับสู่วัดบ้านปาง ก่อนสังขารจะขาดอินทรีย์ ตรงกับวันตี้ 20 เดือนกุมภาพันธ์ ตี้มีครูบาต๋นดีได้มรณภาพ วันมรณภาพเกิดอภินิหาร มีเสียง